그 검은 내가 가져간다. 이럴 수가. 마을을 전부 불태워버릴 것이다. 이 소스가 들려요. 전 예배당에 있는 사람들을 도와야 해요. 먼저 갈게요. 덕분에 살았어. 생명의 은인이시오. 개인이 이 조각을 다시 합치지 못하면 내가 갖다 팔아도 되겠어? 묻고 싶은 것이 있다. 검의 파편을 찾고 있는데. 어렸을 때 데커드 아저씨 프리스트럼에 돌아가 데커드 아저씨를 돌보겠어. 뭔가 이상함. 마그다. 영놀이나 하는 동안 나는 검주각 세 개를 모두 손에 넣고 네 친구들도 붙잡았다. 끝장을 내고 말겠다. 너한테 달렸다, 케인. 보라드림의 기술로 검을 고쳐라. 아니면 네가 아끼는 레아가 끔찍한 죽음을 받는 꼴을 보던가. 이 모든 고통과 파괴, 대체 이 검이 내게 뭐란 말이야? 내게 없음. 내 주인에게 없이 죽음. 아저씨! 굉장한 기세야. 이번엔 내가 졌다. 하지만 검이 내 손에 들어올 수 없다면. 검 내 것이 되리라. 아저씨 돌아가시면 안 돼요. 이제 돌이킬 수 없게 되었지만 내가 마지막으로 해야 할 일은 검을 복구하는 일이다. 예상대로야. 이 검은 천상의 것이. 그 이방인은 천사란다. 일지를 유심히 살펴라. 진실은 그 안에 있어. 데커드 아저씨! 이 힘을 마음대로 쓸 수만 있었어도 아저씨를 구했을 텐데. 글쎄, 책임져야 할 자는
따로 있다. 그런 일에 대비하고 있어. 이 세상에 네가 있을 자리는 없다. 강남자, 안녕하시오. 좋은 물약과 염료를 괜찮은 값에 드린다고. 한번 들어보시오. 아, 부탁 하나 들어주시겠소? 믿기지는 않겠지만 동굴 괜찮은 값이란. 사기를 쳐도 유분수지. 연금술사에게 물약을 받아왔다. 정말 이 동굴을 지나가고 싶소? 뭔가 문제가 있는데. 나를 건드리지 마시오. 이게 바로 왕의 항구식 싸움법이. 더욱 많은 것을 깨우쳤다. 나왔구나. 대단한 불가능의 무덤이 내게 손짓하는구나. 순환을 섬겨야 한다. 주인님께서 나를 받아들이셨다. 가까이 와서 그 차비로운 품에 안겨. 처음부터 끝이 보였다.
여기 우리만 있는 게 아닌 듯하. 도와주세요. 끔찍하게도 사람 내장을 빨아먹는 거미가 있어요. 안 돼, 안 돼. 너무 늦었어요. 소리가 나요. 거미 여왕이 오고 있어요. 거미 여왕? 이 거미줄은 거미 여왕의 도구로 녹여야 해요. 서둘러 주세요. 조금이라도 더 매달려있다가는 미쳐버릴지도 몰라요. 고마워요, 고마워요. 어서 입금. 소문에 따르면 라자루스 대주교가 죽기 전에 레오릭 저택 근처의 동굴에 끔찍한 괴물을 풀어놓았다고 한다. 그는 몇 주에 걸쳐 비정상적으로 거대한 거미들을 연구했는데 그동안 하인 여럿이 소리소문 없이 사라져. 가장 큰 거미가 나머지 거미들을 거느리... 그런 모양새로 갇혀있다니 끔찍했어요. 당신을 보내주신 신들께 감사드려요. 세상에 네가 있을 자리는 없다. 훈련 제대로 했군. 이 세상에 네가 있을 자리는 없다. 이 세상에 네가 있을 자리는 없다. 싫다. 여기 좀 보시오. 죽여버릴지도. 갈구하던 지식이다. 그건 불가능해. 그건 불가능해. 불가능해. 누구나 순환을 섬겨야 한다.
자랑스러워하시겠어. 그건 안 되겠어. 짐을 줄여야겠어. 이 세상에 네가 있을 자리는 없다. 너를 막을 수 없습니다. 우리 형제들을 종이장처럼 쓰러뜨리고 너희 무마하는 지옥. 내 이름은 꺼내지도 않은 놈들이. 저들이 이렇게 끔찍한 짓을 했습니다. 곧 평화가 올 것이다. 놈들이 혹시 못 보던 포로를 데려오지 않았나? 왔습니다. 눈이 황금빛이더군요. 마그다가 레오릭의 옛 고문실로 데려갔습니다. 이 아래쪽입니다. 그렇군. 레오릭이 미친 건 알았지만 이건 정말 역겹소. 뭘 훈련을 당장 데려와라. 이제 막 리스트럼에 도착했다. 심정 실망스럽다. 외떨어진 데다 농노들과 무너진 고대 수도원뿐이라 칸누라스의 왕에게는 어울리지 않는 곳이다. 어째서 라자루스가 우리 권세를 펼칠 새로운 터전으로 이곳을 강력히 주장했는지 짐작조차 가지 않아.
전 아실라입니다. 한때 존경받던 레오릭 왕의 비였습니다. 저를 따랐던 자들과 함께 레오릭의 광기에 희생되었습니다. 용사여. 신들께 감사를. 저주는 아직 그대로입니다. 감옥 중앙부에서 교도관을 찾고 그의 악행을 영원히 끝장내 주십시오. 여기 나밖에 없나? 내 손으로 직접 처리하라고. 저, 자, 누나, 제 값을 물어주마.